점심 먹어야지. 여기서요? 근데 남의 집이라면서요. 남의 집에서 먹어도 되나? 몰래 먹잖아. 주인이 몰라 찾느라고. 아 몰래 먹는 거구나. 먹어야지. 조용히 하라고. 고기 구워 먹으려면 장작을 좀 패야 되는데. 아, 장작불로 이렇게? 그럼 참나무에 구워 먹으면 안 돼. 장작을 어떻게 해요, 근데? 해야지. 장작을 장작 다 잘라야 안 패놨어요? 그때 해야지. 아, 그때? 즉석 장작 요리. 아니, 근데 장작을 미리 해놔야지, 그 즉석이나. 장작 저기서 패면 돼, 저기. 빨리 가, 여기서요? 일어나. 누가 패요? 네가. 제가요? 내가 패? 양락을 아, 형님은 안 되지. 그럼 하령이 불러서 패? 장작 패라고 오래면 오겠어요? 안 오지. 한 엄마, 안 해보질 않아가지고 빨리 패가지고 나는, 와. 나는 해봤냐, 장작. 고기 굽고 밥 먹자. 해봐. 불안하다. 밥 먹기 힘들 것 같은데. 그때 그 의자 빠지잖아. 만드는 것도 이렇게 해가지고 이 장작이 생각보다 어려워. 안 패져 이게 잘. 그 중심을 잘 잡아야지. 가자! 됐다. 그렇게 해서 언제 먹어? 아, 됐어. 아니, 알았어. 아이고, 한 번에 내리쳐. 예, 한 방에. 한 방에. 마님, 제가 패겠시오. 저 요령을 터득하면 사실 어려운 건 세게. 아닌데. 요령으로 가야 돼 저거. 힘이 아니야. 많이. 아우. 많이. 자, 그대로 있어. 예. 여기. 와. 야. 아, 저렇게? 거기 먹으면 되겠다. 아, 형님이 딱이네. 야, 됐어. 그걸로 고기 구워. 형님, 이제 고기 올리는 거예요? 가스로 구워 먹자. 그래 그렇지. 가스로 구워 먹자. 가스로 구워 먹어. 여기다가 아니고요? 어. 그 장작을 그때 왜 패라고 그랬어요, 그럼 형님? 그냥 해봤어. 시골 출신이니까 잘할 것 같았어.